喜笑画眉脚踩发髻。留一半清醒，留一半醉。大丈夫何不潇洒醉一回，醉一回。恩恩怨怨皆是情，死后生生也是美，也是美。 小姐，哎呀，水儿，都快三更天了，姑爷怎么还不回来呢？小姐，姑爷陪苏月是同窗好友，拉去唱酒宴，就快回来了。小姐，你再等等。他倒好，将我送进洞房，就不管我了，这是什么道理？大喜之日也不叫我同乐，气死我了！小姐，喝口水，咽咽渴。喝水？哎呀，性火难忍，把海水喝干也无济于事啊！哎呀，那怎么办啊？不行，我要去花厅把他拉回来，陪我喝酒。喝酒？哎呀，哎呀，小姐，小人啊，娘子，洞房夜来你久等，乃卑人之过，既然告罪，告罪了。啊，娘。己也说不清哦。 啊？哦，你是骗我的呀！你， 句句肺腑之言。 我不信。 啊，娘子不信？喏，喏，我把心掏出来，把肺挖出来，给你看。啊？ 好，那我也把心掏出来，把肺挖出来给你看，与你实话实说。 好，卑人洗耳恭听。说得好，说得好，夫妻间不用找，更不用操心了。 哎，张郎，你可知只有真心才有真情？ 是啊，只有真心才有真情。既尝平生唯求一个真字啊！ 哎呀，对对对，我平生最恨弄虚作假。 讲得好啊，你我真是有缘分呐！ 啊啊啊 啊！ 真是有缘， 真是有缘分呐！有缘分，有。 张郎，我在娘家有个雅号，你可有耳闻？ 什么雅号？ 你是真的不知，还是装傻？ 哦，这傻能装得出来？不要当哑谜了，还请明讲。 你当真不知我在娘家有个雅号？ 好，山西书？ 不是的。 那是什么？ 是叫。 叫什么？ 哎，叫。 讲啊。 宝珠千金。 好一个宝珠千金！ 人们嘲笑我喉咙响，脾气坏，像吃了虎药，一点就着。 我也有个雅号，叫爱珠金子，不爱翠竹，只爱宝珠。噗！大吉大利，喜庆得很呐。 你不嫌弃？ 我发誓永不嫌弃。 从今我不要装，不要神了，我可以不说了。 对对对对对对。万一本身，哪怕生气的时候，把屋顶拆了都可以。娘子这辈子，下辈子，我心中有你，你心中有我，所以娘子，娘子， 我总算找到不怕暴走的如意郎君了。 娘子，娘子，不要哭。 从现在开始，你只许爱我一个人，要宠我，不能骗我。答应我的每一件事都要做到， 做到。 对我讲的每一句话都要真心， 真心。 不能欺负我、骂我，要相信我。啊，别人欺负我啊，哎呀，你要在第一时间出来帮我。哦，我开心啊，你要陪我开心。 陪你开心。 我不开心啊，你要哄我开心。 哄你开心。 永远觉得我是最漂亮的，在你的心里面只有我。 哦，只有你，只有你。 从今后，眼睛不许看别的女人，嘴巴不许与别的女人讲话，心里不许想着别的女人，连做梦也不许。 哟哟哟哟哟，你竟下手如此之重。 这还是轻的呢。 哎。放心呀。 相公，不要不好意思，怕老婆啊，社会上流行的。 嘿，我会怕老婆？哎，笑话奇谈。大丈夫能屈能伸，我会怕老婆？ 相公，可是你这个大丈夫啊，伸的时候少，屈的时候多。哎呦，哎，可怜呐，可怜。 无奈啊，无奈。正安， 哎。 你到书房何事？ 哦，书有事啊，要你取花烛，晚请来清唱，抚琴唱曲。 苏学士要我游花洲，还有名门匠人的银器伴唱，妙极，妙极，妙极！ 你去是不去？ 如此美事，怎能不去？ 这怕难到老虎口。怎啦？是谁要去游花洲啊？ 是苏学士要卑人以文会友。 都有些什么人呢？ 都有些当今名士，文坛泰斗。 我不管什么名士啊，泰斗，我只问有没有琴操伴曲。 哎，娘子是哪里话来？文人雅聚，岂会有浊流？ 刚才你自己说的。 我自己说的。哎，我说过。 说过，说过。 哎，我说过，我说过。哎，我是说陈操伴酒，哪有什么琴操？陈操是卑人之好。 陈操，琴操，陈操，琴操，陈操，陈操，琴操。难道是我听错了？船上当真没有女客？ 没有，绝对没有。连蚊子、苍蝇、虫儿、鸟儿、雀儿都是用的，没有此地。 少夫人，今日绝无女客。孟强，你怎知晓？哎，那个苏学士啊，名气蛮响，也是个怕老婆的。呀，去，打了出去！哎呦，哎呦，我该死，当着和尚骂出口，对着死老虎的面是怕老婆。 不要生气，不要生气，娘子，下人之言，不可当真。这一下总该放心了吧？ 吟诗会文，乃是好事，去吧。 皇恩大赏。 不过，你要少饮酒，当心身体。 是。 慢。哦，早去早回，不准留宿。 是。转来，转来，娘子。 临行前，把门字再背一遍。 应该，应该。怎么？ 闭上眼睛记翻。这相公啊，一门正大，你说谎都是押韵的。好，那你去吧。 是，娘子，卑人去了。 哎， 哎呀呀，娘子， 先去更衣。 还是娘子想得周到，卑人告退了。转来，转来，娘子还有何吩咐？哎呦，哎呦呦呦呦，你摸来又打我做什么呀？ 付定金啊！ 嘿嘿，这定金呀，付得着。 相公，少夫人啪啦嗒，打的是谁啊？ 打的是狗。君是王，令人心旷神怡呀。 江城水暖在轻舟，美景佳趣万千。万物共春，趣在人间。 夕阳黄昏。 令人流连忘返啊！ 好了，好了，今日宋月是费尽心机，让我被受尽压迫的居家男人难得放松放松。哎，谁要听你们什么云啊水啊，树啊风啊？ 我们的父母官真是快人快语，大俗大雅，大智若愚也。 哎，少爷兄，不要吃碰着。今天啊，我们都是大俗人，真男人。 对，大俗人，真男人，袁太爷说得好，此言深得我心啊。 东坡兄，来， 令妹天天山南辛劳，对我进行望夫成龙的强化教育。 水深火热哟。 可怜啊，可怜。 哎，少游兄，你要忍忍啊。 对，局长兄深有体会，想那刘氏最爱吃醋。 哎，哎，吃醋？哎，吃醋有什么不好呀？说明她心中有我，我高兴都来不及。 局长兄这句话讲得很有道理。好了好了，不说了，快快请出琴操小姐为我们唱曲弹琴。 对对对对对，快快请出琴操小姐。 哎，局长兄，你既姐姐琴操，为何又姗姗来迟啊？ 哎，明知故问，明知故问。还不是求着骗着拐着哭着，求得一张通行证。 哎，什么通行证啊？ 局长兄，闻说少夫人管束甚严。 哦，她哪敢管我啊？ 不要当众脸充胖子了，谁不知你龙秋先生是个妻管严？ 哎，什么妻管严啊？ 哎，不要装腔。妻管严就是怕老婆。 老婆？我既自称龙秋，也会怕老婆？天大的笑话！平生在家，只要我轻轻咳上一声，就会惊天动地，阖府上下鸦雀无声。我那娘子更是诚惶诚恐，浑身颤抖，东问一声，西问一声，左问一声，右问一声，我大声寻察。哎，你烦不烦呐？我喉咙有痰，咳嗽一声，何必大惊小怪？哎，哎，她讨好我都有恐不及，我会怕老婆？ 哎，局长兄为我辈表率。 男子汉中精英 啊！羡慕啊，羡慕，比本老爷福气好多了。好了好了，不说了，快快请出琴操小姐为我们唱曲弹琴。琴曲未终，因何琴声骤停啊？ 众位大爷见谅，力不从心了。 劳累了，喝杯酒解解乏吧。 哎呀，理应我敬各位。 好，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 那你先敬谁呢？这第一杯酒啊，是你亲爹的头名状元。你与苏学士乃相交之久，这第一杯理应先敬之矣。 相交甚久，未必知音啊。 啊，莫非秦姑爷能有知音？ 以苏才女之佳慧，你能与我同饮此杯吗？今日呀，我要先敬龙丘先生。 钦点状元竟是我，艳福不浅，不虚此行。 哎，我等不服。 我等不服。 你要说出个缘由来。 是啊，是啊，说出个缘由来，说出个缘由来。 众位大爷。苏学士有什么好诗，我等洗耳恭听。 献丑了。龙丘居士也可怜。也不免。我问河东狮子吼。竹杖落手心茫然。 哦，河东狮吼啊！苏东坡，你欺人太甚！季常兄。 你。 哦，小弟不胜酒力，恕不奉陪，恕不奉陪。 苏东坡，你这位最不取内的大才子，今晚敢不敢与我隔空谈语呀？ 不是，玩笑可不要开去吧。 家爷不要硬撑了，快回府吧。 回去吧。 好生照顾郑相公，酒醒后立即送他回家。 是。东坡兄，请。哎，东坡兄， 相公， 东坡兄， 相公，不要怕了，东坡兄，回去吧。 哎，我不回家。 相公，相公，不要喊了，快回去吧。 你是谁呀？来，陪我喝酒。 相公， 我真的不怕老婆，我没有说谎。我那刘氏凶是凶了点，可待我是真心的。来，喝酒。 不要喝了。 不。 相公。相公，不要喝了，快回去吧。拾你。你竟敢骗我，我打死你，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 打死你！气死我了！你给我站好。 站好。 我有话问你，若有半句谎言，我不是自刎，便是上吊。 哎呀，娘子，你是看错了。 啊，是我看错了。 你又不是千里眼喽。 我就是千里眼。我不但看清你一言一行，我还看到你五脏六腑，招是不招？ 虚张声势，咬咬牙，定定看。哭。 你招是不招？ 娘子，冤枉难招。 好个奸细！ 昨日船上不但有情操，你还是他钦点的头名状元，敬你第一杯酒，是也不是？呀，他同是官夫，难道他又得意过呢？ 休想抵赖，蒙混过关！ 哎呀，娘子，卑人错了。 错在哪里呀？ 错在 啊？ 错在 错在哪里呀？ 错在哪里，我也不知道啊。 讲！ 娘子。 哼！娘子餐席来定怒，为丈夫真心来认错。昨宵门市有婚事，弄虚作假是我错，明有故意却是无，瞒天过海是我错。见到情操献殷勤，不知廉耻是我错，三杯温酒下了肚，落魄是我错。得贤妻也不免，薄情寡义是我错，为家还乡瞒真情，不是不该是我错。娘子啊，你慈悲为怀饶恕我。从今决不再犯错，娘子啊， 好了，难为你苦苦寻错，从轻发落。礼偿两半嘛，先暂且记下。 好，记下，记下，今日坦白从宽，下次再犯，两罪并罚。 你还想再犯？ 哎呦，不敢哟。 随我来。 啊！大门。想要面子，关大门。 关了门，羞愧。 你想讨价还价？ 哪敢哟？ 怎啦？打是亲，骂是爱，罚你跪子也是夫妻恩爱。 这样的恩爱，无法消受。 你不识抬举，气死我了！气死我了！ 气死我了！哼，真正该生气的是我。呀，真美呀！哎，跪子倒也蛮有情调，很高雅，风景还不错嘛。池塘边，桃红柳绿风景好，清风徐徐拂面鸟，花姑花姐将我陪，使得寂寞也逍遥，啊，也逍遥。娘子啊，你再不开恩，只怕明朝去到这边把文章啊，把文章啊。 昨日闹剧不觉晓，今日过来看热闹。河东狮蹄子咬得真开腔。为什么进得园中静悄悄？ 哎呦，哎呦。 只见几行字边归，我读过一遍，看他怎样自解嘲。 娘子，奶奶，祖宗，哎呦，我实在是跪不动了。哎，孤王神道，快快救苦救难吧！ 臣启奏，孤王神道前来搭救你了。 耶，新城这里，神道真的来了，多谢神道，多谢神道。原来是你呀，你因何擅入府门？ 那你因何跪在字边啊？ 我跪在字边为青蛙。 怎了？你还跪着吗？ 啊，娘子，我还跪在字边，一动未动。 哇，如此身上有声势厚。哎，看来我所作之诗，哎，不坏吧？ 坏诗，坏诗，坏得不能再坏之诗哟。哼，青蛙不为了。 怎啦？你竟敢擅自起来，还不到3个时辰呢？ 1个时辰已经过寿了。 素也是到此，有何贵干啊？ 我进得府来，见状跪在字边，真是夫妻不夫，父也不父，成何体统。 只因他夫不像夫，莫怪我父也不父。养父当时还需用计谋。 苏东坡，东坡兄，你给我出去！出去！出去！ 快走吧，快走吧，快走吧。 哎，水儿。哎，你急匆匆地做什么啊？ 啊，没什么，没什么。听说夫人又出奇招啦？ 是啊，神子伏驾。 啊？神子伏驾？ 急躁，急躁！杀我头啊，我都不相信。哎，伏驾就能伏出银坊，伏出夫妻和睦？杀我头啊，我都不相信。 哎呀，春红，哎？你一个人啰里啰嗦的，在说些什么呀？ 没什么，没什么。 还什么？我刚才明明听见你在说什么，杀头啊，伏驾，还有银坊。小心被夫人听见，收拾你！喂，快把桌上的东西理干净。 哦。 啰里啰嗦。 嚯哟，又是一只小雌老虎嘛！这下好了，野生动物园啊，更热闹喽！哎呀，神子伏驾，能伏出银坊，伏出夫妻和睦？哎呀，杀我头啊，我都不相信。 春红，说些什么？ 哦，没什么，没什么。耶？相公，放风啦？夫人呢？ 睡着了哈。 哦，那你睡啦？ 神子的另一头还系在她的手中。 哦，那你还是不能动。 哎，春红，这系绳子的日子，我实在是忍不下去。 哎呀，相公，天地良心，你已经是啊，很能忍的了。 哎，我四面楚歌，连东坡兄见她都望而生畏了，也不来救我水火之间。 哎，相公，我正要告诉你，昨夜是她。 啊，真是了，娘子，我不能出去，我在书房读书。啊，娘子，御红灯火，卑人即刻就来。 哎呀呀，原来是猫在动蚊子啊。 真是草木皆兵，度日如年哦。哎呦呦呦。哎，春红，适才你说苏学士？ 啊，苏学士啊，在聚贤楼等你，有要事相商，请相公啊，务必前往。 可是我寸步难行。 套牢啦？ 哎。可怜啊？ 可怜。 哎，你同情不同情啊？ 12万分的同情。 常言道，路见不平 一声吼啊，该出手时就出手啊，是胆忠心保江冲啊！ 轻点，轻点。 好了， 好了。相公今天不要你出手，要你扶脚。 啊！ 哎，来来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 ，哎，走，来来来来来来来， 哎呀， 哎，相公呀，先把绳子系在你的脚上，我去一去就来。 哎呀，相公，等少夫人醒来，我可就没有命了。 哎，她若唤你，你就胡乱应付几句，保证人不知，鬼不觉。 哎呀，天晓得了，七撞八撞，啊，撞到我的桌上了。我岂不是成了第三者出桌？ 去。 哎， 一切拜托，相公回来，重重有赏。 菩萨保佑，雌老虎不要醒来。哎呀，菩萨保佑，雌老虎不要醒来。 在啦！ 啊，醒来哉！ 在啦！陈郎，绳子动了半天，你怎么不理我啊？啊？陈郎，陈郎，咦，你躲在后面做什么呀？啊？哎，哎呀，小奴才，怎么是你呀？ 老夫人息怒，奴才是相公强拉来，临时顶替的。 这也能顶替呀？哦，那我算什么啊？相公呢？ 不知道。 不知道。那绳子怎会系在你的脚上？啊？ 你立即把相公给我找回来，要不然今天你就不要活着回来，知道不知道？ 知道，知道。哎呦！ 打不怕来，回不怕。上不到半个时辰就被轰下堂来，你真正无用啊！ 哎呦，相公，我差点被雌老虎生吞活剥，你还说我无用？快走，快走吧！ 哎，春儿，我实是与东坡兄有要事相商。哎，你就说没有找到，瞒过今晚再讲。 哎呀，相公，伸头一刀，缩头也是一刀，拿出点男子汉气概来嘛。 对呀，我怕什么？ 哎，胆子放大，喉咙比他还要响。用千字句、百字句给他辩，硬顶。 硬顶。好，今晚我豁出去了，唱一本《新寻死记》。 哎，相公，泰山压顶不弯腰，硬朗。打也打过了，跪也跪过了，扶僵也扶过了，我还是降服不了他。我倒要看看他今天回来怎样交代。 不用交代了，我回来了。 陈继常，你真聪明啊！将绳子系在陈安的脚上，你到哪里去了？ 灌酒了，散散心，放放风。 你把书房当牢房啦？ 也差不多。 陈继常，你反了！ 物极必反，忍无可忍。 今晚我非重罚你不可。 任凭发落。 我罚你今晚不得好， 不得好死。 哎，吹！乌鸦嘴，不得好睡， 那就坐等天明。 坐等没有那么容易，我要你跪地钉凳到天明。 什么？你要我把凳钉在头上？ 是啊，我要你钉凳一夜，灯火煞灭，我则持凳落地，离场2日。 你太过分了。好，我钉，但你先钉给我看。 什么？我先钉？ 你只需钉一个时辰，我就跪地钉凳到天明。 陈继常，你吃错药了，竟敢这样对我！哎呦，气死我了！ 刘玉红，你好！人，强物多无人。 我是活道具，坐有唱戏文。哎呀，危险，危险，不要盯了，不要盯了。陈郎，你要理解我，我要你伏家盯灯，都是为你好啊，都是要你与那断子绝孙的苏东坡一刀两断。 继昌兄，我把琴草给你带来了。 你把它带来做什么？ 放心，一切有我，继母掌教，做你小妾啊！ 啊！原来你们早有预谋 啊！娘子，娘子，娘子！哎呀，东坡兄，戏言到此也该收场了，千万不可弄假成真。 是啊，是啊， 娘子。我可算 了。对他可是以毒攻毒的了毒奇方。 哎呀，苏东 坡，你这个老欠头，常言道，宁拆十座庙，不拆一门亲。你竟下此毒计，坑害于我。走，我与你一同上衙门见官。有人击鼓，请老爷升堂喽。 七品知县当去处。三审六问不含糊，前堂不怕个后堂怕，我审犯人他审夫。谁人击鼓？ 两男两女。 哦，带告状人。 是。 慢慢慢慢慢慢，来来来来，先看看屏风后面夫人可在？ 啊切！啊切！ 老爷。 哦，哎，伤风了。下堂后弄点姜汤喝喝。 多谢老爷，多谢老爷。 哎，夫人真的不在屏风后面？ 袁奶奶在后厅歇息，没有功夫来听壁脚。 是啊，是啊，是啊。本院难得独立审案，今天一定要审出我老爷的水平。来， 有。 将告状人一对一对带上来。 是。告状人上堂。叩见大老爷。 起来问话。 大老爷有礼。 哎，继昌兄，来受气的，放心，包在我身上。 大老爷，我是原告。 哦，原来是你红杏出墙想休夫啊？ 明我不想休夫，我是来状告丈夫。 什么？状告丈夫？搿状告丈夫嘛，不用审，先打20大板。 是。且慢。大老爷，命妇上得堂来，你不问青红皂白，就要杖责20，是何道理？ 哦，大老爷，夫妻口角，乃家务之事。 我先杀杀他的威风，政策我会掌握的。小妇人，这20日暂且记下，你告你丈夫什么？讲。 大老爷容禀。 诬告，那天他是喝醉了，何来双宿双飞呀？ 啊，大老爷，莫非那晚你也在船上？ 哎，与本王无关，讲，讲。 还有那助纣为虐苏东坡，教唆我夫纳妾去糟糠， 你是要告苏东坡，还是要告陈继儒？ 后告苏东坡，先告陈继儒。 陈继儒，你去告你，你有什么委屈，大胆讲。 大老爷容禀啊。他这里上算不清风流账，我只落得冤家朋友苦难讲。这就归个动心计，苦觅人间了多方。原以为夫妻口角本情长，谁料到我未登金榜，先上公堂，实是冤枉。大老爷，既然咎由自取，素也是一片好心，怪不得他。 怪得。 怪不得。 怪得， 怪不得。 哎呀，大老爷，快将苏东坡与金钞押上来，押上来！ 刘玉红。哎，那愿他押上你来打？难道天下男人都要服你管？岂有此理！哼，来呀，快把苏学士金钞请上堂来。 苏学士金钞上堂。叩见大人。 苏学士不必多礼。 你， 哦，金钞，来来来，金钞，你的人物已圆满完成，你暂且回避，这是本老爷对你采取的保护措施。后会有期，后会有期。 哎，大老爷，你怎么放他走呀？哎，大老爷。 苏学士，你见多识广，此案该如何断啊？ 大人明鉴。 讲。 这妇人是虎是狼，陈继儒是猫是羊。闺阁清冷无法度，朝廷自有立规章，更何况路见不平拔刀助，岂容他在公堂肆意飞扬。天下女子都像你，哪有我们男子的活路？ 啊，你这个糊涂鬼，生的什么糊涂啊？ 啊，什么本官目无法纪，来呀！ 有。 大老爷，念他是个法盲，饶了他这一次吧。 我先治他之罪，再将情操断与为婿。 啊！ 大人明鉴高冤。 对不起，我与你拼了！ 来呀，大刑伺候！ 且慢！ 狗子，夫人怎么又在屏风后面了？ 哪个管我？ 夫人，下官这下有理了。 王元林，你此案断得不公，迫不得已才从幕后来到幕前。你青天伸冤呐！刘氏放心，我定会公正裁决。哎呀，多谢夫人。不过，罪魁祸首是那苏东坡，他是主犯。好，苏东坡。 哎呀，夫人啊，苏学士乃房龙泰斗。 什么泰斗？漏斗。本夫人偏要斗上一斗。苏东坡，我且问你，是你设计要春草偷娶小妾的吗？ 既非设计，何用偷娶？情操想佳人，刘氏许了多，岂非皆大欢喜？ 好，好极了！你身为文坛泰斗，竟想出这样的了断之方，实在是有损你文豪之形象啊！好，今日将情操断与你为妾，你看如何啊？ 哎，不行不行，像我那欢喜。 哈哈，堂堂苏学士也会怕老婆。哎，天下妇人多欺男，天下男人多欺女，我为天下男人也哭。 好了，官司已毕，走啦，随我回家。 清算你的欠账。哎呀，袁奶奶，我可不可回家，只怕河东狮子鬼谷死刑哦。 哎，那就判他们离婚吧。 哎。 啊，夫人，你断得了纳妾之事，可断不了他们夫妻和好啊。 哼，没有本夫人断不了之案。陈继章，哈！福晋郎啊，个个该打。 哦呀，夫人啊，3000石要打出人命的，你打死了陈继儒，我丢乌纱发配充军是小事，可你要害刘玉华，终身守寡，生不如死。 一五， 哎呦， 10， 哎呦， 15， 哎呦， 真的打啊！哎呀，夫人，我上公堂是为了想教训教训他，求夫人意思意思，打他几下，让他记住也就是了。 公堂之上，岂可儿戏？与我重重地打！ 是。哎呀，夫人，求你高抬贵手，饶了我家相公吧！啊，这一切都是我的错，你要打就打我，就打我吧！哎，夫人， 哎呦， 三，哎呦！是我害了你呀！夫妻间争什么？你让我讲，你胜你亏，争风吃醋呀，作天作地，喜怒无常，命妇实子不为过呀。见可怜 不经打，才打到死人，就真解救恩负了。 怎了？怎了？怎了？陈郎被活活打死了，我也无颜活在世上了。 撞死不要，我来成全你，让你死得有点特色。 啊，舅夫人，恕我速死。 好，痛快。 哎，夫人，适可而止啊。 公堂之上不许你们多嘴。来啊，端酒上来。刘氏，你一言一行都在邀约楚夫人，今次你与我亲自调制的毒酒一杯。 啊，娘子，你怎么真的喝下去了？娘子，娘子，你怎么真的喝下去了？你没有死啊？ 这3000张是假的呀。 是假的呀？哎呀，那我也不想死了。夫人，这毒酒是？ 状子是假，毒酒是真。 哎呦，哎 呦！想不到曾嫂有此烈心，可敬啊，可叹。 好了好了，世间既无了断方，也无后悔药。你们夫妻快话别几句吧。 娘子，娘子，娘子， 娘子，你不要追悔了，让我们来世再做夫妻吧。啊，我就不再赌了，啊，不赌了，不赌了。 不，我要你赌，爱你赌，女人不赌不爱，还头莫上，鬼王了无生趣。 哎呦，我还老头，我还老。 不知从何讲起，啊，啊，了赌了赌，了什么赌？东施情赌神来赌。娘子你为我干把毒酒饮啊，我一枚阳奉阴违哄亲房。山门被是心头之望，甜言蜜语呀，出口成章。自命风流心不改，岂知万里看故里乡，这三千大唐比尊长呀，当心了此人。不拿，不拿，今生不拿，来世更不拿。娘子。 珍嫂，我让你死得瞑目，这纳妾之事，乃是一条计，一场戏啊！ 好了，好了，戏也该结束了。刘氏，你这杯酒无毒，乃是一杯醋。 不对，这毒酒不但酸，而且有辣味。 哎呀，我在醋中放了辣椒水。 啊，辣醋！ 辣醋不好喝多伤身，我奉劝同胞们在醋中加些糖，甜醋有利于加强夫妻感情。 苏东坡，苏元帅，我可断得夫妻无憾。 断得，断得，佩服，佩服，女子家，女青天。 巾帼不让须眉也。 真是，何当此，只得闻。何不潇洒？